ގަސްރުކުން މަލަފެވޭ ރީތިމީ. ގައިމު ހިތްހަމަޖެހޭ ޖައްވުމީ. ހޫނުއަވިދޭ ފުވައްމުލައްމީ. އޯ، ވަތަނެއް މީދޯ. އަލަށް އެޅެން ކާއެއް ލިބޭ މީ. ދަނބުވަލެއް ދަންވަން ލިބޭ މީ. ކްލީން އެކްސް ފުވައްމުލައް ސިޓީ ކައުންސިލް ފުޓްސަލް މުބާރާތް 2025ގެ ކުއާޓާ ފައިނަލް ހަތަރުވަނަ މެޗަށް މަރުޙަބާ. މި މުބާރާތުގެ ކުއާޓާ ފައިނަލް ހަތަރުވަނަ މެޗްގަ ބައްދަލުކުރަނީ ހޯދަޑު ސްޕޯޓްސް ކްލަބް އަދި މިސްކިތްމަގު އެންމެންގެ ގުޅުން ޔުނައިޓެޑް. މި މެޗް ޝަރަފްވެރިކޮށްދެއްވާ ކުޅުންތެރިންނާ ސަލާން ކޮށްދެއްވުން އެދި ސިޓީ ކޮމާންޑާ އިންސްޕެކްޓާ އޮފް ޕޮލިސް މޫސާ ލަތީފްގެ އަރިހުން އެދެން. ދަނބުވަލެއް ދަންވަން ލިބޭ މީ. ޗާލު ފެހި ފުވައްމުލައްމީ. އޯ، ވަތަނެއް މީދޯ. އޯ ވަޒަން، އޯ ވަޒަން، އޯ ވަޒަން. އޯ ވަޒަން. ޝުކުރިއްޔާ. ކޮންމެ ވަގުތެއް. ވަރަށް ބޭނުންވޭ އެހެންވެގެން. މީ ވޭވަރު ކަމެއް ނޫނޭ. މީ ތެޅުންގަނޑު ފުޑަންނަ، މޭވައްދަނު ފުޑަންނަ، ތެޅުންގަނޑު ސާފުކޮށް، މީ ވޭވަރު ކަންތައް. މިކަން ވެން ނެތް އެހެން ގޮތެއް ތިޔޮތް. އަންހެން ބޭރުންނަކާ މީދެއް މިކަން ވަގުތެއް ވެނީއެކޭ ނޫން. ދެނޯ ދެނޯ މަޑުކޮށްލެ، މަޑުކޮށް. ތިކަން ވެންނެނެ، ތިކަން ވޭ ވާހަކަތަ މި ކޭނީ އަޑުއަހާލަ. ގެ ސާފުކުރަން ބޭނުންތޯ؟ އޮފީހާ އެޕާޓްމަންޓް ސާފުކުރަން ބޭނުންތޯ؟ އެންމެ އިތުބާރާ ޔަގީންކަމާއެކު ސާފުކުރުމުގެ ޚިދުމަތް ހޯއްދެވުމަށް ކްލީން އެކްސް ޚިޔާރު ކުރައްވާ. އަޑު އައްސަވާ ތިޔަ ބޭފުޅުންނަށް ބޭނުންވާ މުހިއްމު މައުލޫމާތު. ސޯފާ ސެޓާ ކާޕެޓް ފަދަ ތަކެތި ސާފުކުރުމުގަ ބޭނުންކުރާނީ އެކަމަށް ޚާއްޞަ ކުރެވިފައިވާ ރައްކާތެރި ކެމިކަލްގެ ބާވަތްތައް. އަލަމާރިއާ ފަންކާ އަދި މިނޫނަސް ގޭތެރޭގަ ގެންގުޅޭ ހުރިހާ ތަކެތި ރައްކާތެރިކަމާ ހަލުވިކަމާއެކު ސާފުކޮށްލަދެން. ސާފުކުރުމުގެ މަސައްކަތް ކުރާނީ އެކަމަށް ޚާއްޞަކޮށް ތަމްރީނު ކުރެވިފައިވާ މީހުން. މަސައްކަތުގަ ނުވަތަ ވަޒީފާގަ ބުރަކޮށް އުޅުއްވާތީ، ގެޔާއި ގޭތެރޭ ހިފާ ގެންގުޅޭ ތަކެތި ސާފު ނުކުރެވިގެން ދެން ހާސްވާކަށް ނުޖެހޭނެ. ކޮބާ ހީވޭ ކަމަށް އަވަމެނިން ތައިކަލެސް މިކަން ދިއްތިޔާ ވޭ ގުޅާވާން. އަވަހަށް ކްލީން އެކްސްއަށް ގުޅުއްވާ، 91866655. ކްލީން އެކްސް. Unleash freshness. Wild Stone Code Body Perfumes. Do you know we need to clean the pipe and sink frequently? Daily dirty water flows into pipe and sink can cause blockage and bad odors. Use Magic Clean Pipe and Sink Cleaner to maintain pipe hygiene and prevent clogs. Just three easy steps. Spray, wait for 5 minutes, and rinse with water. Smooth water flow in just 5 minutes. Magic Clean Pipe and Sink Cleaner. Magic Clean. Unleash freshness. Wild Stone Code Body Perfumes. Do you know we need to clean the pipe and sink frequently? Daily dirty water flows into pipe and sink can cause blockage and bad odors. Use Magic Clean Pipe and Sink Cleaner to maintain pipe hygiene and prevent clogs. Just three easy steps. Spray, wait for 5 minutes, and rinse with water. Smooth water flow in just 5 minutes. Magic Clean Pipe and Sink Cleaner. Magic Clean. Unleash freshness. Wild Stone Code Body Perfumes. Do you know we need to clean the pipe and sink frequently? Daily dirty water flows into pipe and sink can cause blockage and bad odors. Use Magic Clean Pipe and Sink Cleaner to maintain pipe hygiene and prevent clogs. Just three easy steps. Spray, wait for 5 minutes, and rinse with water. Smooth water flow in just 5 minutes. Magiclean Pipe and Sink Cleaner. Magiclean. ކްލީނެކްސް ފޯމުލައް ސިޓީ ކައުންސިލް ފުޓްސަލް މުބާރާތް 2025ގެ ކުއާޓާ ފައިނަލް ހަތަރުވަނަ މެޗްގަ ހޯދަޑު ސްޕޯޓްސް ކްލަބް އަދި މިސްކިތްމަގު އެންމެންގެ ގުޅުން ޔުނައިޓެޑް ބައްދަލުކޮށް، 14 ލަނޑު 1 ލަނޑުން ކާމިޔާބުކޮށްފައިވަނީ ހޯދަޑު ސްޕޯޓްސް ކްލަބް. މި މެޗުން މޮޅުވެގެން ހޯދަޑު ސްޕޯޓްސް ކްލަބް މިވަނީ މި މުބާރާތުގެ ސެމީ ފައިނަލަށް ދަތުރުކޮށްފަ. މި މެޗްގެ މޮޅު ކުޅުންތެރިޔާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި މެޗްގެ ޝަރަފްވެރި މެހްމާން ސިޓީ ކޮމާންޑާ އިންސްޕެކްޓަރ އޮފް ޕޮލިސް މޫސާ ލަތީފްގެ އަރިހުން އެދެން. ގަސްރުކުން މަލަފެވޭ ރީތިމީ، ގައިމު ހިތްހަމަޖެހޭ ޖައްވުމީ، ހުޅުއަވިދޭ. ހޯދަޑު ސްޕޯޓްސް ކްލަބް އަދި މިސްކިތްމަގު އެންމެންގެ ގުޅުން ޔުނައިޓެޑް ބައްދަލުކުރި ކުއާޓާ ފައިނަލް ހަތަރުވަނަ މެޗްގެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފައިވަނީ ހޯދަޑު ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 11 އިނާން އަޙްމަދު. އަލަށް އެޅެން ކާއެލިބޭ މީ، ދަނބުވަލެއް ދަންވަލް ލިބޭ މީ، ޗާލު ފެހި ފުވައްމުލައް މީ، އޯ ވަޠަނެއް މީ ލޯބި. އޯ ވަޒަން، އޯ ވަޒަން، އޯ ވަޒަން. މިރޭގެ ދެވަނަ މެޗަށް އައިޑިއާގެ ފަރާތުން ހުށަހަޅާފައިވާ ގިފްޓް ހޭމްޕާގެ ނަސީބުވެރި ފަރާތަކަށް ހޮވިފައިވަނީ ކޫޕަން ނަމްބަރ 3089. ކޫޕަން ނަމްބަރ 3089.